এই যে আপনারা দেখতে পাইতরা, আমি এখানে একটা ব্রিজর মাঝে আছি। ব্রিজ অইলো গিয়া সাইড বাম আর কি, ফুটপাতেদি মানুষ যাইবার রাস্তা যে একটা, আপনারা ওই রাস্তাটা দেখইন, মানে পুরা জঙ্গল অই গেছে গিয়া। এটা অইলো গিয়া আমরার ইয়ত চিরকোনা ডেইলি বাজার ছাড়িয়া আইয়া যেন মাছিমপুর গেইট আছে না নি, আর্মির গেইট আছে, আর্মির গেইটর এখানে ওই যে ব্রিজ আছে, ওই ব্রিজও আপনারা দেখতরান পুরা ডাইরেক্ট জঙ্গল। ও তো গাছ ফুটিছে, এটা অইলো গিয়া ইয়ত। তারপরে ব্রিজর ভিতরে তো আর এটা মানে আপনারারে কইয়া লাভ নাই, আমি দেখাই আপনারারে, আপনারা দেখলে বুঝবা। মানে এটার তো একটা দায়িত্ব আছে না নি, এটা তো কেউ একজনে সভা করতো না। এটা দায়িত্ব কার বা কিলা কিতা বুঝছো না, ও তো গাছ ফুটের, গাছ ফুটের ও দেখইন, আর মাটিয়ে পুরা সাইড ভরা, বুঝছো না? ও তো এটা মাটি, পুরা সাইডটা অইলো গিয়া মাটিয়ে ভরা, আর এটা পুরা গাছ ফুটের। আপনারা ভিডিওটা শেয়ার করিয়া দেইন। এটা ব্রিজও এরকম থাকে, যদি তো ব্রিজটা তো পইলা অইলে নষ্ট অই যাইবো, ড্যামেজ অই যাইবো গিয়া। সরকারে খালি 2 দিন বাদে বাদে তোমারে ব্রিজ বানাইয়া দিবো নি? এটা জিনিস যদি দেয় সরকারে, দেওয়ার লগে এগুর করে দিয়া আরো চাইরজন মানুষ লাগাইয়া থয়। এখন আপনারা যদি সব এগুরে সেবা যত্ন করইন না, তাইলে তো এগু নষ্ট অই যাইবো, বুঝছইন না? নষ্ট অই গেলে আপনারা আর একটা কানো পাইতা ব্রিজ, পারবা নি আর একটা ব্রিজ আনতা?